สวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานทองคำผสม มาบริเวณหลังถ้ำภูบ้านม่วงคำ ตำบลนาตาลได้ นี่คือภาพบรรยากาศภูเขาบ้านม่วงคำ ตำบลนาตาล หลังถ้ำ หลังถ้ำได้นี่ นี่คือภาพนาโศกนาโซ่ บ้านม่วงคำ ตำบลนาตาลละมื้อนี้ ตอนเช้ามื้อนี้ผู้ข้าปานทองคำผสม ได้เอาภาพบรรยากาศหลังถ้ำ หลังถ้ำภูบ้านม่วงคำ ตำบลนาตาลมาให้ชม นี่คือทางใต้ ทางใต้นั้นสิมีหมากข่าหรือหมากกระแต หมากกระแตพี่น้อง ภูหมากกระแตได้ คอยไปสูงได้หลังถ้ำภูผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลนี่ ตอนเช้ามื้อนี้ได้เอาภาพบรรยากาศผาเผิ้งมาให้เบิ่งมาชม เพิ่นก็เลี้ยวคนที่เป็นหน้าผาได้ผู้ ทางพุ้นที่เป็นหน้าผาได้ หน้าผายาวพี่น้อง ผู้หน้าผายาวสูงได้นี่ นี่ สิมีหน้าผาสูงยาว แล้วก็ทางพุ้นก็เป็นภูหมากแงวได้ ภูหมากแงว บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยล่ะนี่ นี่ก็เป็นภาพน้ำพุงได้ ตางไปเป็นน้ำพุงได้ ก็สิมีสะพานสลิงได้ สะพานสลิงข้ามน้ำพุง บ้านม่วงคำ ตำบลนาตาล หม่องนี้สิมีสลิงได้ หม่องนี้สิมีสลิงได้ข้ามน้ำพุง หน้าผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล ตอนเช้ามื้อนี้ผู้ข้าเอาภาพบรรยากาศหลังถ้ำผาเผิ้งมาให้เบิ่งมาให้ชมนะ นี่คือหลังถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้ ผู้ข้าปานทองคำมาชมมื้อนี้ มาภูมาผาได้พี่น้องเอ้ย จากเอาบรรยากาศไปเบิ่งหมออันเขาเจ้าแห่หม่องนั้นหม่องนี้เนาะ มื้อนี้เอาบรรยากาศภูเขาบ้านม่วงคำ ตำบลนาตาล มาให้เบิ่งมาให้ชมนะ ทิวทัศน์สวยงามเดียวไปแล้ว ท่งไฮ่ท่งนา นาโศกนาโซ่ บ้านม่วงคำ ตำบลนาตาล มื้อนี้คักเลย นี่คือภาพบรรยากาศนาโศกนาโซ่ หลังถ้ำบ้านม่วงคำ ตำบลนาตาลพี่น้อง แต่กับผู้ข้าก็คือสิเอาภาพบรรยากาศสวยงามไว้พอส่ำนี้พี่น้อง นี่ก็คือนาโศกนาโซ่ หลังถ้ำภูบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยนี่ ทิวทัศน์สวยงามพี่น้อง บรรยากาศคักเบิ่งแล้วนี่ แต่กับผู้ข้าคือสุติการถ่ายทำนางน้อยไว้พอส่ำนี้พี่น้อง